เคียงตัดหญ้ารุ่นใหม่ อันนี้เป็นของมาซารุเด้ เป็นตัวใหม่เลย ยาวบ่ โอ้ เป็นตาถือดีเนาะ เป็นตาจับถนัดมือแท้ มีอันนี้พร้อมเด้ สายสะพาย เอาพายได้ อันแล้วแต่ผู้มัก บางคนก็บ่พายก็ตัดเลยจังซี่ก็ได้ อันนี้แล้วแต่ผู้มักอันนี้ บ่ได้ใส่น้ำมันติ บ่ บ่ได้ใส่ เสียงบ่ดังพร้อม บ่ดังหนวกหู แง่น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  คือจั่งเขาเจ้าตัดกันเด้ แล้วแต่ผู้มักเด้ อันนี้บ่ได้ว่าผู้ใดผิดหรือว่าบ่ได้ว่าผู้ใดถูก อันนี้แล้วแต่ผู้มักอีหลี แต่สำหรับผมเนี่ย ผมว่าอันเนี้ยมันง่าย แล้วก็บ่ได้ดังหนวกหูหลาย เฮ็ดจั่งใดคันอยากได้ เบิ่งในตะกร้าได้ บางคนมีแบตเตอรี่อยู่แล้วนะ ก็เอาแต่ตัวเป่าก็ได้ หรือบางคนที่บ่มีแบตเตอรี่ก็เอาสองก้อน โอ้ย หญ้าหม่องนี้มาฮกแท้เนาะ เสาไฟแบบนี้มันตัดได้บ่เนี่ย ตัดได้อยู่ เพราะว่าเขาสิแถมเส้นเอ็นมาให้เฮา เนี่ย มันสิเป็นเอ็นสำหรับตัดหญ้า เวลาเฮาเข้าน่ะ มันสิเข้าหม่องนี้ได้ มันสิบ่แบบว่าตัดก้อนหิน ตัดเสาไฟ ตัดอิหยัง คือจั่งใบตัดที่เป็นแบบนั้นเด้ อันนี้เขาแถมมาให้ เนี่ย เขาใส่อันที่เขาแถมมาให้ได้ ที่เป็นเอ็นตัดหญ้า เห็นบ่ โอ้ ขนาดมีก้อนหินด้วยนะ มันยังบ่ฟง เป็นจั่งใดบัดนี้ แปนบ่ โอ้ คือดีแท้ มาตรฐานบ่ ก้อนหินบ่ฟง คือดีแท้ อันนี้เขาแถมมาให้เนี่ย โอ้ เฮาเปลี่ยนใบได้ติ เปลี่ยนได้ ใบวงเดือนเขาก็มีมาให้ อันนี้แล้วแต่เฮามัก แต่ว่าเขาว่าใส่แบบนี้มันดีกว่า อันนี้แล้วแต่คนมักเด้ เขาว่าแบบนี้มันปลอดภัยนะ ตัดหญ้านำเดิ่นบ้านเฮาก็ได้ เพราะว่าหญ้าเฮาเดิ่นบ้านเฮามันบ่ค่อยหลาย เอามาตัดจั่งซี้ล่ะ ก็สิประมาณนี้ สำหรับ